เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนั้น ออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เอื้อเฟื้อสถานตี้ตั้งสถานี พร้อมกับผู้ดูแลสถานีห้องส่งตวย กราบในเมตตาหลวงป้อเป๋นอย่างสูง และทีมงานบริหารสถานี ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานีวิทยุของเฮา และน้องดิว อนุพงษ์ ตาจินะ สมทบเป๋นช่างเทคนิค เป๋นคณะกรรมการบริหารตวย ก็ขอบคุณทุกคนตี้กล่าวนามมา ผู้อยู่เบื้องหลังก๋านออกอากาศตางลำปางของเฮา และทีมงานบริหารสถานีวิทยุของวิทยาลัยสงฆ์นครลำปางทุกคนทุกท่าน สถานีวิทยุทุกสถานีตี้เชื่อมสัญญาณไปในขณะนี้ไปตางเจียงใหม่เนาะ หลายสถานีเนาะ ตางเจียงใหม่ ทุกๆ สถานี ทำหื้อศรัทธาญาติโยมตี้อยู่ตางบ้านตางจอง ได้ฟังน้ำเนียงเสียงธรรมทุกค่ำทุกแลงเนาะ ระหว่างตี้ทำก๋านทำงาน กิ๋นข้าวกิ๋นป๋าไปตวย ก็ฟังรายก๋านธรรมะไปตวย เยียะกิ๋นเยียะคบก็ฟังรายก๋านธรรมะไปตวย บางพ่องบางคน โอ้ อี่แม่เตรียมตั๋วรอแต่เจ๊าแล้ว บ่พลาดสักเตื้อ กิ๋นข้าวกิ๋นป๋าเรียบร้อยแล้ว จะสวดมนต์ตวยอาจ๋ารย์นะก้า อี่หลอ อ้าว ก็สวดมนต์เลยเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมะนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อม ศรัทธาญาติโยมตังหลาย กราบนึ่ง ทังวรันตัง ศิระสานะมามิ กราบสอง ธัมมังวรันตัง ศิระสานะมามิ กราบสาม สังฆังวรันตัง ศิระสานะมามิ อ้าว เรียบร้อย เป๋นอันเรียบร้อยบริมวลสำหรับก๋านไหว้พระสวดมนต์ประจ๋ำวันเนาะ ก๋านทำคุณงามความดีไม่มีอะไรยากนะ ถ้าเฮาทำทุกวันทุกวันศรัทธา ก๋านน้อมระลึกเถิงคุณพระรัตนตรัยนะ เฮาเถิงพระพุทธพระธรรมเป๋นรัตนะอันประเสริฐ กล่าวสรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ ก่อนจะทำกิจกรรมอะหยังต่างๆ เป๋นสิ่งดีงาม เป๋นสิ่งตี้ควรทำสำหรับชาวพุทธตังหลาย วันนี้ศรัทธาญาติโยม วันตี้ 23 วันจันทร์ตี้ 23 เดือนมิถุนา ศักราชพระพุทธาได้ 2568 พระวรรษา ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้เป๋นวันตี้อาตมาภาพต้องบันทึก ต้องทำก๋านบันทึกก๋านเปลี่ยนแปลงสุขภาพของตั๋วเอง ของตั๋วเก่าเนาะ ว่าบ่าเดี่ยวนี้ตั๋วเฮามันแก่แล้ว แก่จริงๆ แล้ว วันนี้ไปตรวจฮักษาอาก๋านตี้คนแก่ตังหลายมักจะเป๋นกั๋น นั่นก็คือก๋านเป๋นความดัน เป๋นความดัน เข้าเป๋นสมาชิกความดันโดยเปิ้นแล้วเนาะ ศรัทธาญาติโยม วันนี้ไปตรวจวัดความดัน มีความดันเถิง มีความดันเถิงอัน เถิงเต้าใด เถิงเต้าใด 160 เนาะ ศรัทธา 160 160 ก็ถือว่านักนะ สำหรับความดันของคนปกติทั่วไป วันนี้ก็ต้องยอมฮับแล้วอย่างตี้บอกเนาะ ต้องยอมฮับแล้วว่า โอ้ ความแก่ความชราเข้ามาเถิง สิ่งตี้เฮาจะต้องพึงระมัดระวังก็คือเรื่องหมู่นี้ ก๋านกิ๋น ก๋านอยู่ ก๋านใจ๊ชีวิตต่างๆ ก๋านนอนบ่เป๋นเวลา ตื่นบ่เป๋นเวลา นี่ก็เป๋นผลของก๋านทำหื้อสุขภาพบ่ดี แล้วก็ก๋านอยู่ในอิริยาบถต่างๆ อยู่ในอิริยาบถต่างๆ ตี้จ๋ำเจซ้ำซากล้ำไป ก็มีผลต่อก๋านทำหื้อสุขภาพเสื่อมแล้วก็เสียไป จากก๋านตี้ได้เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษานั้นเนาะ ได้สะปายของหนัก แบกของหนัก ทุกวัน ทุกวันนะศรัทธา แล้วปรากฏว่าของหนักเนี่ยมันไปกดทับไหล่ตึงสองข้าง แล้วก็ต้นคอ ซึ่งบริเวณตึงสองส่วนนี้ เป๋นบริเวณตี้เลือดมันจะไปเลี้ยงกล้ามเนื้อส่วนต่างๆ ไปเลี้ยงแขนสองข้าง ไปเลี้ยงสมองเนี่ย ขึ้นไปบนสมอง แต่ว่าช่วงตี้เดินนั้นน่ะ สะปายของหนักนะ กดทับต้นคอตวย กดทับตี้ไหล่ตึงสองข้างตวยศรัทธา ทำหื้อไหล่ของอาตมาข้างขวานั้นมีปัญหาเลือดไปเลี้ยงแขนบ่ดี บ่าเดี่ยวนี้แขนชา แขนชาแล้วก็ตวนช่องก่อนๆ นะ ช่วงวันตี้ 27 เดือนเมษานี่ ประมาณ 30 มิเตอร์เนาะ 27 ไปเถิง 30 นี่ เริ่มมีเบาะแส เริ่มมีอาก๋านเจ็บขึ้นมา ทีแรกก็นึกว่ามันคงจะเป๋นนอนตกหมอนก้าอะหยังก้าเนาะ อย่างตี้เฮามักจะเป๋นอยู่ประจ๋ำ ถ้าอย่างอั้นนี่หมายความว่าไปนวดก็หาย แต่ปรากฏว่าไปนวดมันบ่บรรเทาขึ้นศรัทธา ไปนวดกับคุณหมอตี้เปิ้นมานวดตี้งานปริวาสตี้วัดปางผึ้ง เอ๊ะ นวดแล้วมันก็ทำไมบ่หาย ฮู้สึกว่าจะหนักขึ้นหนัก หรือว่ามันบ่ถูกจ๊ะ ก็นวดซ้ำแหม ก๋านตี้นวดซ้ำ นวดซ้ำทำหื้อมันช้ำมือเนาะศรัทธา ช้ำมือแล้วก็เกิดก๋านอักเสบอะหยังขึ้นมา อู้ ตั้งแต่มา ออกจากปริวาสมาก็เดินธุดงค์แทบบ่ไหวศรัทธา เพราะสะปายของมัน มันเกิดอาก๋านเลย มันจะเกิดอาก๋านเจ็บก๋านปวดเลยละ ตั้งแต่หั้นมาก็ประคับประคองตั๋วเอง ลดภาระ ลดของตี้สะปาย แต่ก็ยังต้องสะปายอยู่ทุกวันทุกวันน่ะ ก็เลยก๋ายเป๋นว่ามีก๋านอักเสบระบมตั้งแต่หั้นมาศรัทธา ไปหาหมอนวดหลายตี้หลายแห่งเนาะ ตึงเจียงฮาย ตึงเวียงป่าเป้า ตึงลำปางหลายตี้ ก็บรรเทาช่วงตี้เปิ้นทำเลยศรัทธา พอเปิ้นยั้งเวลามาอยู่ มันก็เหมือนเดิม เจ็บเหมือนเดิม เหมือนเดิม กิ๋นยาก็ได้ อะหยังก็ได้ ฉีดยาเข้าไปก็ได้ ก็บ่หาย จ๋นสุดท้ายทำหื้อต้องไปหาหมอตี้มันเป๋นตี้สุด เฮาคิดว่า เออ มันต้องเช็คผ่อแล้ว ต้องถ่าย ต้องเอกซเรย์ ต้อง MRI ต้องเข้าอุโมงค์อย่างต่างๆ ก็ไปตี้โรงบาลศรีพัฒน์เอกชน ตึงก็มีค่าใจ๊จ่ายพอสมควร แต่ดีว่า เออ มีโอกาสได้เบิกบางส่วนเนาะ แม้จะเบิกบางส่วนก็ยังถือว่าค่าใจ๊จ่ายสูง ต๋อนนี้ก็ยังต้องรอผลนะ ก๋านตี้เปิ้นจะเอกซเรย์มา เอกซเรย์ MRI เปิ้นจะอ่านผลวันตี้ 21 เดือนหน้าปู้นนะศรัทธา เปิ้นหื้อยามากิ๋นเพื่อจะบรรเทาอาก๋านอักเสบนะ อย่างต่างๆ แต่ว่าพอกิ๋นไปแล้วมันทำหื้อ โอ้ มึนหัวสะลึมสะลือเลย บ่กล้ากิ๋นแหม เดี๋ยวนี้ฮู้สึกว่าแฮงอะละเหมือนกั๋น ถ้ากิ๋นแล้วมันเยียะหยังบ่ได้เลยอะศรัทธา ได้ลองกิ๋นผ่อ 2 วัน บ่เป๋นก๋านแล้วเนาะ เพราะเฮาต้องทำงาน ต้องจัดรายก๋าน ต้องมีกิจกรรมอะหยังต่างๆ บ่าเดี่ยวก็เลยงดส่วนตี้ยาแก้อักเสบ แก้หยังต่างๆ มาฉันเฉพาะยาตี้บำรุงเส้นประสาทก้าอะหยังหมู่นี้ ตี้มันบ่มีผลข้างเคียงต่อกระเพาะอาหารเนาะ วันนี้ตื่นมาจัดรายก๋าน แต่เจ๊าตื่นตี 2 ปาย จัดรายก๋านตี 3 เถิงตี 5 เอา ก็เป๋นเหตุหื้อวันนี้ไปหาหมอโดยความดันขึ้นนะ ความดันขึ้น 160 หมอก็ว่า โอ้ ขึ้นนักเต๋มที แล้วก็ระหว่างตี้รอหมอปรากฏว่าปวดหัวอย่างรุนแรง แต่ว่าไปไหนบ่ได้ จะกิ๋นยาก็กิ๋นบ่ได้ อดเอาศรัทธา นั่งในรถมาเจ็บหัว ขากลับมาตี้วัดนะ มาเถิงปุ๊บก็ โอ้ อกอาก อกอากเลยศรัทธา มันเจ็บขนาดตี้ต้องอาเจียนเนาะ บ้านเฮาว่าหากนั่นนะ อกอากหาก โอ้ ก็ต้องหาอะหยังรองท้องแล้วก็กิ๋นยาแก้ปวดไปดู โอ้ กว่าจะหายใจ๊เวลาเป๋น 2-3 ชั่วโมง กว่ามันจะบรรเทาศรัทธา อันนี้ก็คือสัญญาณชีพ สัญญาณเตือนว่าสุขภาพแย่เต็มทีแล้ว สมบุกสมบันนัก ต่อไปคงบ่ไหวแล้วเนาะ อันนี้เฒ่าล้ำไปนี่ 60 ป๋ายบ่ได้จะเฒ่าเต้าคน 70-80 เหตุแล้วเนาะ เนื่องจากว่าหักโหมกับร่างกายเกินไป คงจะเป๋นส่วนตี้ทำหื้อเฮามีปัญหาในสุขภาพอยู่ต๋อนนี้เนาะ มีคุณโยมถามมา ตุ๊ปี้เจ้า อย่า ผ้าอาบน้ำฝนชุด หนึ่งชุดเจ้า อ๋อ เอาหนึ่งชุด โยมน้องสมจิต อินทรวิจิตร เอาผ้าอาบน้ำฝนหนึ่งชุด ไหว้สาเจ้า ป้าโอนร่วมทำบุญหื้อต้านละเน่อเจ้า ผ้า 200 แล้วแผ่นเตียน โอ้ ขอบคุณแม่ครูเกษณีชัยเทพ จากเจียงใหม่เนาะ จากอำเภอเมืองเจียงใหม่ แม่ครูได้ร่วมบุญผ้าอาบน้ำฝนมาผืนนึ่ง แล้วก็แผ่นเตียนห้าแผ่นเนาะ ห้าแผ่นเป๋น 100 บาท ขอบคุณแม่ครูเป๋นอย่างสูง ขอบคุณ วันนี้ก็ขออนุโมทนาบุญขอบคุณกับโยมน้อมสุขโยธินเนาะ ตี้ไปคอยดูแลตุ๊ปี้ เอาตุ๊ปี้ไปหาหมอไปตรวจเช็ค เปิ้นฮู้จักหมอฮู้จักพยาบาลน้อยเนาะ เปิ้นคล่องแคล่วก็หื้อเปิ้นไปตวย ส่งเอกสาร เดินเอกสารต่างๆ กว่าจะแล้วศรัทธา เล่นเอากรอบเนาะ เอ้า ว่ากั๋นไปเรื่องสุขภาพ วันนี้อยากจะนำเรื่องเป๋นคติเตือนใจ๋สอนใจ๋คนเฮาตังหลาย บางคนอยู่ในอำนาจ ใจ๊อำนาจ ใจ๊อำนาจบาดใหญ่ เกิดความผิดพลาดขึ้นมา ก๋ายเป๋นบาปเป๋นอกุศลติดตั๋วข้ามภพข้ามชาติไป เรื่องนี้ว่าพระศาสดา ต๋อนตี้พระพุทธเจ้าประทับอยู่ในพระวิหาร เวฬุวันมหาวิหาร พระองค์ทรงปรารภเรื่องเปรตผู้เป๋นญาติของท่าน พระสานุวาสีเถระ ได้ตรัสธรรมเตสนา มีกำเริ่มต้นว่า กุณฑินาคริโย เถโร ดังนี้เป๋นต้น ก็ได้ยินว่าในอดีตกาลในกรุงพาราณสี มีพระราชโอรสของพระราชาทรงพระนามว่ากิตตวะ ได้กรีฑาทัพนะ ได้ไปแอ่วในราชอุทยานนะ เป๋นกลุ่มเป๋นคณะ เมื่อเสด็จกลับ คณะตี้เสด็จกลับได้ทอดพระเนตรหันพระปัจเจกพุทธเจ้าพระองค์นึ่ง นามว่าสุเนตะ สุเนตรนะ ต๋าดีนะ สุเนตร ก๋ำลังเที่ยวบิณฑบาตออกจากพระนคร เป๋นผู้เมาโดยความเมาเพราะความเป๋นใหญ่ นี่ เมาเพราะความเมาโดยความเป๋นใหญ่ของตั๋ว แล้วก็มีจิตคิดประทุษร้ายว่าสมณะโล้นนี้บ่กระทำอัญชลี ก็คือบ่ไหว้ตั๋วนะ เปิ้นเป๋นพระจะหื้อเปิ้นไหว้ตั๋วนะ ตั๋วเป๋นราชา เป๋นพระราชกุมาร แต่กึ๊ดว่าตั๋วนี่ใหญ่เนาะ รองจากป้อก็คือเขาเนี่ย นี่ เมาในความเป๋นใหญ่ของตั๋วเอง แล้วก็กึ๊ดว่า โอ้ พระสมณะหัวโล้นนี่หันเฮาบ่ไหว้เนี่ย บ่เหมือนกับคนอื่นนี่ ตี้พี่นอบพี่เฒ่าไหว้เฮาตลอด สมณะโล้นนี้ถือดีอย่างใดบ่ไหว้เฮาอะ โอ้ เป๋นพระกุมารตี้มีมิจฉาทิฏฐิศรัทธา เดินไป เดินเข้าไปเสด็จลงจากคอช้างแล้ว ก็ถามว่า ท่านได้บิณฑบาตบ้างไหม วะ พระปัจเจกพุทธเจ้าบ่ได้ว่าหยังกำเตื้อ เขาก็ฮับบาตร หรือว่าดึงบาตรมาออกจากมือของพระปัจเจกพุทธเจ้า แล้วก็ทุ่มลงตี้พื้นดิน ทุ่มลงไปตี้พื้นดิน โอ้ ก็ลงกงคังไปมีศรัทธา อาหารบิณฑบาตตี้ได้ฮับบิณฑบาตมาตกเหียพื้นเหียพื้น ลำดับนั้นพระราชโอรสมีความอาฆาตในฐานะอันบ่สมควร มีจิตคิดประทุษร้ายพระปัจเจกพุทธเจ้านั้น ซึ่งผู้บ่แสดงความวิการนะ ผู้บ่แสดงความวิการ เพราะท่านถึงความคงที่ ผู้มีจิตใจ๋ผ่องใสอันประกอบด้วยโสมนัสเวทนา แผ่ไปโดยอานุภาพแห่งความกรุณาตรวจดูอยู่ในที่ทุกสถาน จึงตรัสว่า ท่านบ่ฮู้จักเฮาผู้เป๋นราชโอรสของพระเจ้ากิตตวะดอกหรือ ท่านมองดูอยู่จะทำอะหยังเฮาได้ เมื่อมาทำอะหยังอื่นอีกนะ ด่าแล้วก็หลีกไป พอพระราชโอรสหลีกไปเท่านั้นก็เกิดความเร่าร้อนในร่างกายเป๋นก๋ำลัง เปรียบเสมือนความเร่าร้อนแห่งไฟนรก เพราะวิบากกรรมนั้น ศรัทธา พระโอรสนั้นจึงมีก๋ายถูกความเร่าร้อนเป๋นอันมากครอบงำ ถูกทุกขเวทนาอย่างแรงกล้าเสียดแทง แล้วก็ต๋าย ทำกาละต๋ายไปในขณะนั้น แล้วก็เกิดในนรกอเวจี อเวจีมหานรกนั้น พระราชโอรสกิตตวะนั้นนอนหงายนอนคว่ำ กิ้งเกือกพลิกขวาพลิกซ้ายโดยประก๋านเป๋นอันมากในตี้นั้นไม่อยู่ 84,000 ปี๋ จุติจากอัตภาพนั้นแล้ว เสวยทุกข์อันเกิดแต่ความหิวกระหาย ในหมู่เปรตตลอดกาลนับประมาณบ่ได้ จุติจากอัตภาพนั้นแล้วในพุทธปบาทกาลนี้ บังเกิดในเววัตตคาม ในเกวัตตคาม ในกุณฑินคร เขาเกิดญาณอันระลึกชาติได้ เพราะเหตุนั้นเขาเป๋นอนุสรณ์เถิง เขาเมื่อระลึกเถิงทุกข์ตี้ต๋นเกยเสวยในก๋าลก่อน แม้เจริญวัยแล้วก็บ่ยอมไปจับป๋ากับพวกญาติ เพราะกั๋วบาป เมื่อพวกญาติเหล่านั้นปากั๋นไป เขาก็แอบเหีย บ่ปรารถนาจะฆ่าป๋า เพราะเขา และเขาก็ไปทำลายข่ายหรือว่าจับป๋าเป๋นๆ มาปล่อยในน้ำเสียเป๋นส่วนใหญ่ พวกญาติบ่ชอบก๋านกระทำเช่นนั้นของเขาจึงไล่เขาออกจากบ้าน แต่เขานั้นมีปี้ชายอยู่คนนึ่ง ซึ่งมีความรักเขาเป๋นอันมาก สมัยนั้นพระอานนท์อาศัยอยู่กุณฑินคร อยู่ในสานุบรรพต ลำดับนั้น ชาวประมงนั้นถูกพวกญาติทอดทิ้งเที่ยวเร่ร่อนไปทุกแห่งทุกที่ เถิงสถานตี้ตี้พระอานนท์อยู่นั้นแล้ว เข้าไปหาพระเถระในเวลาเปิ้นฉันภัตตาหาร พระเถระถามเธอแล้วก็ฮู้ว่าเธอต้องก๋านอาหาร จึงหื้อภัตตาหารแก่เธอ เธอก็บริโภคอาหารเสร็จแล้ว พระอานนท์ฮู้เรื่องนั้นแล้ว ฮู้เถิงความเสื่อมในธรรมกถา จึงกล่าวถามว่า จักบวชในพุทธศาสนานี้ไหม เธอก็เรียนถวายว่า อยากจะบวชขอรับ พระเถระเจ้าก็ได้หื้อเธอบรรพชาแล้วก็เดินปาเธอพร้อม เดินทางพร้อมกับเขาไปเข้าเฝ้าพระผู้มีพระภาคเจ้า ลำดับนั้นพระศาสดาก็ตรัสถามพระเถระนั้นว่า อานนท์ เธอพึงช่วยอนุเคราะห์สามเณรนี้เถิด แต่เพราะสามเณรบ่เกยกระทำกุศลไว้ เธอจึงมีลาภน้อย ลำดับนั้นพระศาสดาเมื่อจะทรงอนุเคราะห์เธอก็แนะหื้อเธอตักน้ำดื่ม หื้อเต๋มหม้อเพื่อจะหื้อภิกษุบริโภค อุบาสกอุบาสิกาตังหลายเห็นดังนั้นจึงเริ่มตั้งนิตยภัตเป๋นอันมากแก่เธอ สมัยต่อมาเมื่อเธอได้อุปสมบทแล้วบรรลุเป๋นพระอรหันต์ เป๋นพระเถระพร้อมกับภิกษุ 12 รูป ได้อยู่ตี้สานุบรรพต ฝ่ายพวกญาติของเธอประมาณ 500 คน บ่ได้ก่อสร้างกุศลกรรมไว้ สร้างแต่บาปกรรม มีความตระหนี่เป๋นต้น ก็ทำกาละแล้วไปเกิดในหมู่เปรต ฝ่ายมารดาบิดาของเขาระลึกอยู่ว่า ในก๋าลก่อนสมณะผู้นี้ได้ถูกเฮาขับไล่ออกจากเรือน จึงบ่กล้าเข้าไปหาเธอ ส่งปี้ชายตี้รักตี้ชอบใจ๋เธอไปก่อน ในเวลาตี้พระเถระเข้าไปที่บาตรบิณฑบาตในหมู่บ้าน เธอก็ยังเข่าขวาลงตี้พื้นดิน และทำอัญชลีแสดงต๋น ได้กล่าวคาถามีต้นว่า มารดาบิดา มาตาปิตาจะเต ภันเต มารดาบิดาของท่านขอรับ เพื่อจะแสดงความเกี่ยวพันกั๋นแห่งคาถาห้าคาถา ที่มีอาทิว่า กุณฑินาคริโย เถโร ดังนี้ พระธรรมสังฆาจารย์ก็จึงยกขึ้นตั้งไว้ว่า พระเถระชาวกุณฑินครรูปนึ่ง อยู่ตี้เขาสานุวาสี มีนามว่าโปธปาทะ เป๋นสมณะผู้มีอินทรีย์อันอบรมแล้ว มารดาและบิดาของต้านเกิดในยมโลก เสวยทุกขเวทนาเพราะทำกรรมอันลามก จึงจากโลกนี้ไปสู่เปตโลก เปรตเหล่านั้นเถิงทุคติ มีช่องปากเต้ารูเข็ม ลำบากยิ่งนัก ลำบากยิ่งนัก เปลือยก๋ายซูบผอม มีความเกรงกลัวสะดุ้งหวาดเสียวมาก มีก๋ารงานทารุณ บ่อาจแสดงต๋นแก่พระเถระได้ เปรตผู้เป๋นพี่ชายของเขา ของต้านต๋นเดียว เปลือยก๋ายรีบไปนั่งคุกเข่าประนมมือแสดงต๋นแก่พระเถระ พระเถระบ่ใส่ใจ๋เถิง เป๋นผู้นิ่งเดินเลยไป เปรตนั้นจึงบอกหื้อพระเถระทราบว่า ข้าพเจ้านี้เป๋นปี้ชายของต้าน ในภพนึ่งจาตินึ่ง บ่าเดี่ยวนี้ไปสู่เปตโลก ข้าแต่ต้านผู้เจริญ มารดาบิดาของต้านก็เกิดในยมโลก เสวยทุกขเวทนา เพราะทำบาปกรรมไว้ จึงจากโลกนี้ไปสู่เปตโลก เปรตผู้เป๋นมารดาบิดาของต้านตังสองนั้น มีช่องปากเต้ารูเข็ม ลำบากมาก เปลือยก๋ายซูบผอม มีความเกรงกลัว สะดุ้งหวาดเสียวหวาดกลัวอยู่ตลอดเวลา ได้ถูกทารุณกรรมทำงานอย่างทารุณ บ่อาจแสดงต๋นแก่ต้านได้ ขอต้านจงเป๋นผู้มีความกรุณาอนุเคราะห์แก่มารดาบิดาของต้านเถิด จงได้หื้อทานแล้วอุทิศส่วนกุศลไปหื้อพวกเฮา พวกเฮาผู้มีก๋านงานอันทารุณจักยังอัตภาพหื้อเป๋นไปได้ เพราะทานอันต้านได้หื้อแล้วนั้น พระเถระกับภิกษุอื่นอีก 12 รูป เที่ยวไปบิณฑบาตแล้วก็กลับมาประชุมกั๋นในตี้เดียวกั๋น เพราะเหตุแห่งภัตตกิจ พระเถระจึงกล่าวกับภิกษุทั้งหมดว่า ขอต้านตังหลายจงหื้อภัตตาหารตี้ต้านได้แล้วแก่กระผมเถิด กระผมจะทำสังฆทานเพื่ออนุเคราะห์แก่หมู่ญาติ ภิกษุเหล่านั้นจึงมอบถวายแก่พระเถระ พระเถระก็จึงนิมนต์สงฆ์ถวายสังฆทานอุทิศส่วนกุศลไปหื้อมารดาบิดาและพี่ชาย ด้วยอุทิศเจตนาว่า ขอทานนี้ จุ่งสำเร็จแก่ญาติตังหลายของข้าพเจ้า ขอญาติตังหลายของข้าพเจ้าจุ่งมีความสุขเถิด ในลำดับตี้อุทิศหื้อนั้นเอง โภชนะอาหารอันประณีตสมบูรณ์ มีแก๋งและกับหลายอย่างเกิดขึ้นแก่เปรตเหล่านั้น ภายหลังเปรตผู้เป๋นพี่ชายก็มีผิวพรรณวรรณะดี มีก๋ำลัง มีความสุข ได้แสดงต๋นแก่พระเถระแล้วก็กล่าวว่า ข้าแต่ท่านผู้เจริญ โภชนะเป๋นอันมากตี้พวกข้าพเจ้าได้แล้ว แต่ขอท่านจงดูข้าพเจ้าทั้งหลาย ยังเป๋นคนเปลือยกายอยู่ ขอท่านจงพยายามหื้อข้าพเจ้าทั้งหลาย ได้ผ้านุ่งผ้าห่มด้วยเถิด พระเถระก็เลือกเก็บผ้าจากก๋องหยากเยื่อเอามาทำจีวรแล้วถวายสงฆ์ อันมาจากจตุรทิศ ครั้นถวายแล้วก็ได้อุทิศส่วนบุญหื้อแก่มารดาบิดาและพี่ชายของตน โดยอุทิศเจตนาว่า ขอทานนี้จงสำเร็จแก่ญาติทั้งหลายเถิด ขอพวกญาติทั้งหลายของข้าพเจ้าของเฮาจงมีความสุขเถิด ในลำดับแห่งก๋านอุทิศนั่นเอง ผ้าตังหลายได้เกิดขึ้นแก่เปรตเหล่านั้น ภายหลังเปรตเหล่านั้นก็นุ่งห่มผ้าเรียบร้อยแล้วก็มานั่งแสดงตนแก่พระเถระ กล่าวว่า ข้าแต่พระเถระผู้เจริญ ข้าพเจ้าทั้งหลายมีผิวพรรณดี มีก๋ำลัง มีความสุข มีผ้านุ่งผ้าห่ม มากกว่าผ้าตี้มีในแคว้นของพระเจ้านันทราช ผ้านุ่งผ้าห่มทั้งหลายของพวกเราไพบูลย์และมีค่ามาก คือผ้าไหม ผ้าขนสัตว์ ผ้าเปลือกไม้ ผ้าฝ้าย ผ้าป่าน ผ้าด้ายแกมไหม ผ้าเหล่านั้นแขวนอยู่ในอากาศ ข้าพเจ้าทั้งหลายเลือกนุ่งห่มแต่ผืนตี้ปอใจ๋ ขอท่านจงพยายามหื้อพวกข้าพเจ้าได้บ้านเรือนเถิด พระเถระก็สร้างกุฏิมุงโดยใบไม้ แล้วก็ถวายสงฆ์ ซึ่งมาจากจตุรทิศ ครั้นแล้วก็ได้อุทิศส่วนกุศลหื้อกับมารดาบิดาและพี่ชายของตน เมื่ออุทิศแล้ว ปราสาทและเรือนอย่างอื่น อันเป๋นบุญก๋ำหนดแบ่งเป๋นส่วนๆ เกิดขึ้นแก่เปรตเหล่านั้น เรือนของพวกเปรตเหล่านั้นก็ในโลกนี้บ่เหมือนกับเรือนในมนุษย์โลก เรือนของพวกเฮาในเปตโลกนี้งามรุ่งเรืองสว่างไสวไปทั่วทิศทั้งแปด เหมือนเรือนในเทวโลก แต่พวกเรายังบ่มีน้ำดื่มว่า ขอแต่ท่านผู้เจริญ ท่านจงพยายามหื้อพวกข้าได้น้ำดื่มเถิด พระเถระจึงตักน้ำเต็มธรรมกรกนะ แล้วถวายสงฆ์ซึ่งมาจากจตุรทิศ ทิศทั้งสี่ แล้วได้อุทิศส่วนบุญหื้อ ก็เกิดสะบุคคลณีขึ้น เขาก็บอกว่า พวกญาติของเฮาจงมีความสุขในลำดับแห่งก๋านอุทิศนั้น น้ำดื่มก็คือสะบุคคลณีกว้างสี่เหลี่ยมลึก มีน้ำเย็น มีท่าเรียบ ราบเรียบดี มีกลิ่นหอม หาตี้เปรียบบ่ได้ ดารดาษด้วยก่อปทุมอุบล เต็มด้วยละอองเกสรบัว อันร่วงหล่นบนวารีได้เกิดขึ้น เปรตเหล่านั้นก็อาบและดื่มกิ๋นในสระนั้นแล้ว ได้แสดงต๋นแก่พระเถระแล้วก็กล่าวว่า ข้าแต่พระเถระผู้เจริญ น้ำดื่มของพระเจ้ามีมากเพียงพอแล้ว บาปย่อมผลิตผลเป๋นทุกข์แก่ข้าพเจ้า ข้าพเจ้าพากั๋นเที่ยวไปลำบากในภูมิภาคอันมีก้อนกรวด และหน่อหญ้าคา ขอท่านจงพยายามหื้อข้าพเจ้าได้ยานอย่างใดอย่างหนึ่งเถิด พระเถระได้หื้อรองเท้าถวายแก่สงฆ์ ซึ่งมาจากจตุรทิศ ครั้นแล้วก็อุทิศหื้อ ก็ปรากฏว่าเขาเหล่านั้นได้มาแสดงต๋นปรากฏโดยรถโดยยาน แล้วก็กล่าวว่า ข้าแต่ท่านผู้เจริญ พวกข้าพเจ้าเป๋นผู้อันท่านอนุเคราะห์แล้วโดยก๋านหื้อข้าว ผ้านุ่ง ผ้าห่ม เรือน น้ำดื่ม และยาน เพราะฉะนั้นข้าพเจ้าทั้งหลายจึงมาเพื่อจะไหว้ท่านผู้เป๋นมุนี ผู้มีความกรุณาในโลกนี้ พระเถระกราบทูลเรื่องนั้นแด่พระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้าทรงทำเรื่องนั้นหื้อเป๋นอธุปัตติเหตุ จึงตรัสว่า เปรตเหล่านี้ย่อมเสวยทุกข์อย่างใหญ่ในบัดนี้ฉันใด แม้ท่านก็ฉันนั้น เป๋นเปรตในอัตภาพเป๋นลำดับในอดีต ได้เกยเสวยทุกข์ใหญ่ดังนี้แล้ว พระเถระก็ทูลอาราธนาจึงแสดงสุตตะเปรต แล้วก็ทรงแสดงธรรมแก่พุทธบริษัททั้งหลาย พูดถึงพร้อมแล้ว มหาชนได้ฟังเรื่องนั้นแล้วเกิดความสลดใจ๋ ได้เป๋นผู้มีบุญ ผู้ยินดีในบุญกรรมนะ มีทานและศีลเป๋นต้น นี่ศรัทธา เป๋นเรื่องราว เรื่องตั้งแต่ต้นมาเนาะ ก็พระราชา พระราชกุมาร พระราชกุมารก็เกิดมาเป๋นพระเถระนี่นะ ศรัทธาญาติโยม แต่ว่าไปเสวยทุกขเวทนาในนรกในเปรต หลายกัปนะ จ๋นนับบ่ถ้วน สุดท้ายมาเกิดในจาตินี้ เกิดเป๋นลูกของชาวประมง ได้นึกถึง ก็ปรากฏว่าระลึกชาติได้ ว่าตั๋วเองได้ทำกรรมอย่างนี้มาก่อน ก็สลดใจ๋ บ่กล้าทำอกุศลกรรมทั้งหลาย ครอบครัวมีอาชีพหาป๋า แต่ท่านเถระนี้นะ ต๋อนเป๋นละอ่อนนั้น ก็บ่ยอมหาป๋าตวยเขา บ่ยอมฆ่าสัตว์ บ่ยอมจับป๋า ซ้ำปายบ่ปอไปลักปล่อยป๋าเขาแหม จึงทำหื้อครอบครัวญาติบ่ชอบใจ๋ ไล่ออกจากบ้านจากจองไป แต่สุดท้ายท่านเนาะ ก็ได้มาบวชในพุทธศาสนา บำเพ็ญจ๋นได้บรรลุพระอรหันต์แล้ว อนุเคราะห์ญาติทั้งหลายอันมีบิดามารดาและปี้บ่าวปี้จายตี้ประกอบกรรมชั่ว ประกอบกรรมชั่วก็คือฆ่าสัตว์ตัดชีวิตตลอดชีวิต ไปเกิดในทุคติวินิบาตอบาย แล้วมาเป๋นเปรต มาแสดงตั๋วมาขอส่วนบุญ ท่านก็หื้อส่วนบุญตั้งแต่ถวายข้าว หื้อข้าว หื้อน้ำ หื้อผ้านุ่งห่ม หื้อเรือน หื้อน้ำดื่ม แล้วก็หื้อเกิบ ถวายรองเท้าแด่พระสงฆ์ตี้มาจากจตุรทิศ สุดท้ายก็ได้ป๊นจากบ่วงทุกข์เพราะบุญกุศลตี้พระเถระอุทิศไปหื้อ ศรัทธา ก๋านอุทิศบุญอุทิศกุศลไปหื้อกับผู้ตี้ล่วงลับดับขันธ์ไปแล้ว เฮาจะอยู่ในอัตภาพใดก็สามารถทำได้ ศรัทธาญาติโยมก็ทำได้เนาะ ระลึกเถิงญาติอุทิศไปหาเปิ้น นิมนต์สงฆ์องค์สังฆเจ้าใส่บาตรทำบุญก็ได้ เป๋นพระสงฆ์องค์สังฆเจ้านะ ศรัทธา ถ้าบ่อุทิศไปหื้อญาติตังหลายเปิ้นก็บ่ได้ ถ้าอุทิศไปเปิ้นก็จะได้ พระสงฆ์ก็ตั้งทำบุญเหมือนกั๋น อาตมาภาพและครูบาอาจ๋ารย์ก็บำเพ็ญยังก๋องบุญก๋องกุศล ปาศรัทธาญาติโยมสร้างบุญสร้างกุศลก็เพื่อจะอุทิศไปหื้อบรรดาญาติตังหลายเช่นเดียวกั๋นกับศรัทธาญาติโยมเนาะ ต๋อนตี้ได้พักไปตะกี้เนาะ ศรัทธาญาติโยมมีคนตี้เปิ้นฮ้ายฮอมมาเนาะ ฮ้ายฮอมมา เปิ้นฟังตางเฟซบุ๊ก เปิ้นก็ฮ้ายฮอมมา ตางเฟซบุ๊กก็มีหลายคนหลายท่านเนาะ กราบสาธุเจ้า โรงทานนะ โรงทานเดี๋ยวก่อนเนาะ เดี๋ยวจะแจ้งหื้อทราบว่าโรงทานจะใจ๊ก่อเนาะ ถ้าเปิ้นเอาโรงทานตวยก็จะประกาศหื้อทราบต่อไป แต่น่าจะมี น่าจะมี อันนี้ก็จะเอาขนมจีนไปเป๋นโรงทานเนาะ โรงทาน ถ้าเปิ้นบอกว่าเอาก้าอี้นะ จะแจ้งหื้อแหมกำ ตะกี้พยายามประสานไปหาน้องแอม เปิ้นบ่ฮับสายนะ ก็เลยบ่ได้กำตอบเตื้อ วันนี้เอาวันพูกจะแจ้งหื้อทราบเนาะ ศรัทธาญาติโยม อู้กั๋นไปอู้กั๋นมา เวลาต๋อนนี้ 19 นาฬิกา 45 นาที เอ้า ก็จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ก่อนจะหื้อโทรเข้ามาก็ขออนุญาตแจ้งเนาะ ข่าวสารงานบุญของวิทยาลัยสงฆ์นครลำปาง ซึ่งจะมีก๋านหล่อเตียนประจ๋ำปี๋ 2568 นี้ ในวันตี้ 5 เดือนกรกฎาตี้จะเถิงนี้ ตี้วิทยาลัยสงฆ์นครลำปาง ศรัทธาญาติโยมจะร่วมบุญตวยกั๋นก็ได้เนาะ จะร่วมบุญเป๋นเจ้าภาพนะ เปิ้นก็มีร่วมบุญเป๋นเจ้าภาพอัน ร่วมบุญเป๋นเจ้าภาพแผ่นเตียนนะ ตี้จะนำมาหล่อนี่แผ่นละ 20 บาท แล้วก็ผ้าอาบน้ำฝนนะ ผ้าอาบน้ำฝนนี้จะถวายแก่พระนิสิตนักศึกษาและคณาจารย์ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้เปิ้นอยู่ตี้วิทยาลัยสงฆ์นครลำปางตวย แล้วก็จะเอาไปถวายต๋ามวัดวาอารามต่างๆ ศรัทธาญาติโยมใผจะเป๋นเจ้าภาพร่วมกั๋นตรงนี้ก็เจริญพรแจ้งมาได้เนาะ ต๋อนนี้ก็เปิดฮับแล้วสำหรับผ้าอาบน้ำฝน วันนี้โยมน้อง โยมแม่ แม่ครูเกษณี แม่ครูเกษณีชัยเทพเนาะ แม่ครูเกษณีชัยเทพ ชัยเทพจากเจียงใหม่ ได้เป๋นเจ้าภาพผ้าอาบน้ำฝนหนึ่งผืน 200 บาทเนาะ แล้วก็แผ่นเตียนแหม 100 บาท เจริญปอนละ เจ้า ตุ๊ปี้ มีคนฮอมนี่ ใผจ๊ะ โยมปี้อาลี อาลี นามสกุลหยัง สิทธิบุญธรรมเจ้า สิทธิ อ๋อ สิทธิบุญธรรม บ้านศาลาบัวบก ผ้าอาบน้ำฝนเจ้า หนึ่งชุด หนึ่งชุด 199 บาท เจ้า แล้วก็แม่พลอย แม่พลอยฉิมพี พลอยฉิมพี ศาลาบัวบก ฉิมพี ศาลาบัวบก เกาะขา เจ้า เตียนห้าแผ่น 100 เจ้า เตียนห้าแผ่น 100 จ้า แล้วแหมแม่นึ่ง แม่อนง แม่อนง เจ้า นามสกุลหยัง วันตา วันตา เจ้า นี่ศาลาดงลานเจ้า ศาลาดงลาน ศาลาดงลาน เตียน เตียน 100 เจ้า สาธุเน่อ แล้วก็โรงทานบ่มีละ โรงทานมีก่ะละ เอาก่ะ เอา เอา แล้วแต่ละก่ะ เอามันเดี๋ยวเปิ้นจะจ่มหั่นบ่ เออ แล้วแต่ละ ถ้าอิดก็เอา ถ้าอิดก็มากับตั๋วก็ได้ เอาอันต้องมาตวยเหีย ต้องหมดแล้ว หมดอ่ะ ตุ๊ปี้บ่ได้กิ๋นสักหน้อยเนาะ เออ เดี๋ยวก็ตุ๊ปี้เดี๋ยวมาวันเสาร์เนาะ เจ้าละ วันเสาร์มาเอาของปี้อาลีตวยอะ ได้ก่ะ เก็บไว้หั้นน่ะ แล้วกว่าจะเถิงวันตี้ 5 เนาะ เก็บไว้หั้นก่อน เจ้า เจ้า จ้า สาธุเจ้า อ้าว เจริญปอนแม่รัตดา โอ้ เมืองลี้ก็ได้ยินอยู่ลู่นี่ เจ้า แม่รัตดา อากาเรือน โยมแม่ โอ้ แม่โอนไปแล้วเน่อ อ๋อ เจ้า สาธุเจ้าแม่ อ๋อ ตกลงเป๋นแต๊อย่างความดันน่ะ เออ เป๋นแต๊ อีแม่ 160 น่ะ วันนี้เจ็บหัวป้อฮักอะ เออ ก็ฮักษาก่อน เดี๋ยวกั๋วมันเส้นเลือดแตก เดี๋ยวจะเป๋นนักแหม จะไปเกม เจ้า อีแม่ พักละ พักเลอะ อย่างก็งด โอ้ เจ้า เออ อ่ะ มักนี่ลดเลยเนาะ เจ้า เออ ขอบคุณแม่เด้อ เจ้า จ้า ขอบคุณโยมแม่นักๆ โยมแม่รัตดา อากาเรือน ครัวมะพร้าว เมืองลี้นะ ฟังอยู่ตี้เมืองลี้ โยมลาวิมาลาอยู่ใก้นี่เน่อ ม่อนหินแก้วนี่นะ หล่อเตียนครั้งนี้ถ้าจะมา เจริญปอนย่า แม่ย่านวล ยอดคำปัน เจ้า ไหว้สาเจ้า เจ็บหัวก่อเจ้า เออ เจ็บหัวแต๊เจ้า นอนนิ่มได้นะ เออ แม่ก็เป๋นเหมือนกั๋นเหรอ นอนดึก นอนดึกตวยแล้วมัน ทุกวันจะเป๋นหออีแม่ เออ ถ้ามันปวดหงอนนี่นะ มัน โอ้ อันนี้ปวด ขนาดอะ ปวดเพราะไข้หักไข้ต้นเนี่ยมัน จ้ะ ยาตี้แม่หื้อไปอะ เอาทาตี้ไหล่อย่างนั้นน่ะ เจ้า มีทาอยู่ แต่ว่าก็เท่า ทาตึงวันตึงวัน เจ้า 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 ขอบคุณอีแม่เด้อ เจ้า เจ้า อนุโมทนาบุญเจ้า ขอบคุณ ขอบคุณ แม่เพ็ญนะ ลำพูน เจ้า อาจ๋ารย์ เจ้า มันมีอัน เอาอันผ้าอาบน้ำฝนนึ่งผืน แม่เพ็ญ เจ้า แล้วมันมีโฮงตานก่อเจ้า มียะแม่ เฮาจะเอาขนมจีน แล้วอาจ๋ารย์เอาหยัง เอาขนมจีนแม่เที่ยวนี้ เอา 100 ก็แล้วกั๋นเจ้า โฮงตาน 100 เนาะ อันอาบน้ำฝนนี่ผืนเต้าใดเจ้า 199 แม่ เลขเด็ดเนาะ 199 199 แม่ เป๋นอย่างใดเจ้า เป๋นความดันก่อเจ้า เป๋นความดัน ความดันทุรัง ดันทุรังเหมือนกั๋นเนาะ แต่มันก็ต้องมีอาก๋านเหมือนกั๋นจ้ะเจ้า ถ้า เจ้า หลับ อย่างเหมือนพระครูตี้วัดนี่เหมือนกั๋นนะเจ้า เจ้า ถ้ามีอาก๋านมันจะฮากละ ความดันนี่นะ นั่นน่ะ อันนี้มีอาก๋านละ เริ่มละ มาก็ใจ๋ดีแล้วมันว่า เออ นะ เจ้า แล้วแผ่นเตียนล่ะเจ้าอาจ๋ารย์ แผ่นเตียนแผ่นละ 20 อะแม่ เอาสองแผ่นเจ้า สองแผ่น 40 เจ้า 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 สาธุเจ้า ยังบ่โอนเตื้อเนาะ สาธุ เอาไว้หั้นก่อน วันตี้นี่ก่อน เจ้า เจ้า สาธุเจ้า สาธุเจ้าแม่ เจ้า แม่เพ็ญนะ ลำพูน แม่ยายพร ร่องวัวแดง เอา ซ้ำมาแหม เอา ยายพร นะ ยายเอาบังไว้เถอะ เอาทาเจ้า เจ้า ทาแล้วหาย ของเจ้านะ เออ มันป่วยลำคอนะ เอานวดจันทร์อะ เจ้า จันทร์เก้าแสนไง เจ้า นั่งนับ เจ้า สาธุเน่อ สาธุเน่อ เจ้า เจริญพร ฮับแล้ว เอ้อ หลุดไปเหียกะ เจริญพรแม่เพ็ญ เจ้า ไหว้สาเจ้า ต้านมหาเจ้า แสงไฟตวย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรม เจ้า ความชัดเจน ต้านมหาหายเป๋นความดันนะ ต้านมหาเด้อ สาธุ ตี้มันสะดุดประจ๋ำเด้อ เปิ้นยังเนี่ย อ๋อ เจ้า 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 ดีแล้วเจ้า อ๋อ ดีแล้วเนาะ เจ้า สาธุค่ะแม่ ก๋ำลังใจ๋เจ้า สาธุ ท่านอาจารย์ใหญ่ถวายความเคารพครับ ตุ๊ลุงกิจครับ โอ้ ฝนมันพรำๆ นั่นที่จะเชียงดาวเนี่ย เออ พุทธอุทยานเจียงดาว ไม่มีได้ขึ้นสัญญาณมัน เออ ถ้าฝนลงคลื่นไม่ค่อยดีเนาะ เออ ฝนมันลงด้วยอาจารย์ จ้า จ้า ผมมาคงที่ นมัสการครับ สาธุครับ หลวงตากฤษ พุทธอุทยานเจียงใหม่เนาะ ศรัทธาเนาะ เริ่มมหกรรมก๋านหล่อเตียน ความจริงเปิ้นอยากจะประกาศมาตั้งแต่ต้นเดือนปู้นน่ะนะ ถ้าจะได้มีเวลา แต่ว่าตางวิทยาลัยสงฆ์นครลำปางก็แป๋งใจ๋หาคลื่นสีขาว เพราะว่าคลื่นสีขาวก่ำลังจะหล่อเตียน เปิ้นก็เลย หลังจากของคลื่นสีขาวก่อนเนาะ ก็ขอบคุณตางวิทยาลัยสงฆ์นครลำปาง อันนี้ก็จ้วยเหลือเตื้อเติมกั๋นไปศรัทธา ปี้น้องต๋อนนี้ก็ปี้น้องตางเจียงใหม่ ตางลำปูนก็ฮอมมากั๋นหลายคนแล้วเนาะ ขอบคุณนักๆ เน่อ เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ เจ้า เออ แม่ก็เป๋นยังสู้ลูกเน่อละลูก เออ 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 ต๋อนแรกๆ แม่มีกำนัน 160 อย่างสู้ลูกนี่แหละ เออ เจ้า มันกิ๋นยาตลอด มาหายแม่ แต่ก่อนแม่เดินบ่ได้น่ะลูก โอ้ เจ้า เดี๋ยวนี้สบายแล้วเนาะ เจ้า ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณ เน่อ มือไปแข็งหมดนะลูก เจ้า เอ้ยแม่ เออ สาธุ สาธุเจ้า ปี้น้องตางอันวันพูกจะไปกาดเมฆเน่อ แม่ย่า ญาติโยมตังหลาย กาดเมฆ ตลาดกาดเมฆ แม่สุข คำป่าแลวเนาะ แล้วก็จากกาดเมฆจะเข้าหัวจ๊างเหียน้อยนะ แวะตกหัวจ๊าง แล้วก็จะมา กลับมาจะไปงานเปิ้นนิมนต์ 8 โมงเถิง มีงานวันพรุ่งนี้ฮะ 8 โมงเถิง 9 โมงเกิ่ง แล้วก็แหมนั้นก็จะไปอีกงานนึ่ง จากนั้นก็จะไปจอมตองเน่อ เจริญปอนโยมแม่ เจ้า แม่ก็ได้ค่ะ แล้วฝนได้ก่อ แม่ย่านางคำอ้าย ได้แม่จะเอากี่ผืนเจ้า แม่เอาผืนเดียว 199 เจ้า 199 200 เนาะ เจ้า เอ๊ะ แต่ตะกี้แม่ล่าโยนิดก็โทรมาก็ฮู้ ก็ได้ โทรเหรอ เออ โทรมาเหรอ เออ แม่ล่าโยนิด เออ โทร มันเอา มันขอเบอร์โทรจากเจ้าแม่หื้อมันน่ะ อ๋อ อ่ะ เออ เออ แม่ล่าโยนิดฟังอยู่ โทรมาเน่อ เออ แม่ล่าโยนิด แม่ล่าโยนิด สาธุนะย่านะ มีเวลาจะไปแอ่ว เจ้า แม่ว่าได้อยู่เนาะ ผ้าใส่ผม อ๋อ ได้ก่ะย่า ผืนนึ่งผืน เจ้า เดี๋ยวจัดตานหื้อ เดี๋ยวจะถวายหื้อย่าเน่อ เจ้า เจ้า สาธุย่า สาธุ ขอบคุณหลายๆ เจ้า แม่ย่านางคำอ้าย สันสลี เวียงป่าเป้า แม่ย่าล่าโยนิด เออ แม่ย่าล่าโยนิด ได้เบอร์ไปแล้วนี่ โทรมา โทรมา อันนี้เปิ้นบ่เกยโทรสักเตื้อ แม่ย่าล่านี่นะ แม่ย่าล่าโยนิดนี่บ่เกยโทรสักเตื้อ โทรมาได้เน่อ เด้อ โทรมาได้เน่อ แม่ย่าล่าโยนิดเนาะ โทรมาหาได้เลย ศรัทธาก็ประชาสัมพันธ์งานหื้อครูบาอาจ๋ารย์อีกเล็กน้อยเนาะ ก็ของวิทยาลัยสงฆ์นครลำปางหล่อเตียนในวันตี้ 5 เดือนกรกฎาคมตี้จะเถิงนี้ แล้วก็เปิ้นเปิดโอกาสหื้อศรัทธาญาติโยมได้เป๋นเจ้าภาพผ้าอาบน้ำฝนเนาะ ผืนละ 199 บาท แผ่นเตียนก็ 20 บาท สำหรับโรงทานนั้น ปี้น้องสะดวกจะเอาหยังมาก็เจริญพรได้เลยเนาะ อาตมาขอเป๋นขนมจีนละเที่ยวนี้นะ เดี๋ยวจะสั่งขนมจีนสักหม้อใหญ่ๆ นะ เอาไปเลี้ยงไปดูศรัทธาญาติโยมตี้เปิ้นมาร่วมงาน เอาละศรัทธา เวลาจะหมด จะหมดเวลาก็ขออนุญาตนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง